ปานัมหิ ในเวลามีข้าวน้ำ ย่อมต้องก๋านคนตี้รัก อัฏเฐ ชาเต จะ บัณฑิตัง ในเมื่อเรื่องราวเกิดขึ้น ย่อมต้องก๋านบัณฑิต เจริญสุข เอ้ย เจริญศรี เจริญมั่ง เจริญมี เจริญในคุณงามความดีของครูบาอาจ๋ารย์ พระสงฆ์องค์ข้าเจ้า พระภิกษุสามเณร แม่ชีขะโยม อุบาสก อุบาสิกา ผู้ใคร่ในธรรมตังหลาย ทุกคนทุกท่าน ทุกต๋นทุกองค์ ในรายก๋านเวลาต่อไปนี้ ก็เป๋นรายก๋านประทีปธรรม วันพฤหัสบดี ซึ่งก็ดำเนินรายก๋านโดยตุ๊ลุงวัดห้างต่ำ ตำบลป่างิ้ว อำเภอเวียงป่าเป้า จังหวัดเจียงฮาย ทางสถานีวิทยุคลื่นสีขาวเพื่อจาวประชา ซึ่งมีสถานีวิทยุในเครือข่ายมากเถิง 30 กว่าสถานี อันมีสถานีดอยหมอกเรดิโอ คลื่นความถี่ 103.50 เมกะเฮิรตซ์ คณะทีมงานของคุณโยมดารุณี ได้ถวายเวลาหื้อแก่พระนักเผยแผ่พระธรรมทูต ได้นำเอาธรรมะมาออกอากาศ หื้อแก่ญาติโยมตังหลายได้ฮับฟังกั๋น ในเครือข่ายของคลื่นสีขาวเพื่อจาวประชา ก็มีอยู่หลายๆ สถานีตี้ได้เกาะเอาสัญญาณ ไปออกอากาศหื้อแก่ญาติโยมตังหลายได้ยินได้ฟังกั๋นเนาะ ก็ต้องขอขอบใจ๋ อนุโมทนาขอบพระคุณเจ้าของสถานีทุกๆ สถานี ตี้ท่านเปิดเครื่องฮับฟังและก็แจ้งผลก๋านฮับฟังมายังรายก๋านเนาะของตุ๊ลุง อันนี้ต้องขอขอบคุณอนุโมทนาเป๋นอย่างสูง วันนี้ก็เป๋นวันพฤหัสบดีตี้ 18 กันยายน พุทธศักราช 2568 แรม 11 ค่ำ เดือน 12 เหนือ ในวันนี้เนาะ ตุ๊ลุงได้นำเอาภาษิตขึ้นต้นในรายก๋าน เปื้อหื้อแก่ท่านตังหลายได้ยินได้ฟัง เถิงความแปลของภาษิต ข้อตี้หนึ่งตี้ว่า ปิยัญจะ อนุปปานัมหิ หรือว่าอนุนะปานัมหิ แปลว่า ในเวลามีข้าวน้ำ ย่อมต้องก๋านคนตี้ฮัก นะ กลุ่มชนตี้อยู่ร่วมกั๋นเป๋นสังคม จะต้องอาศัยธรรมสองประก๋าน จึงจะตั้งมั่นอยู่ได้ นะ คนเฮาตี้อยู่ร่วมกั๋นเนี่ย อย่างเป๋นครอบครัวก็ดี สามีภรรยา อี้เนาะ ลูกหลาน อยู่กั๋นเป๋นปี้เป๋นน้อง เป๋นครอบครัวเดียวกั๋น จะต้องมี จะต้องอาศัยธรรมสองประก๋าน ธรรมสองประก๋านนั้น ประก๋านตี้นึ่ง ก็คือทานหรือทานะ ทานหรือทานะ ตั๋วนี้ก็แปลว่าก๋านหื้อ ก๋านหื้อ และก็ปฏิการ ปฏิการนี่คือก๋านตอบแทนนะ ทานะก๋านหื้อ ปฏิการคือก๋านตอบแทน คนเฮานั้น ในเวลาตี้มีโภคทรัพย์ มีโภคทรัพย์มาก เช่นมีข้าวและน้ำเป๋นต้น ก็ปรารถนาตี้จะหื้อและตอบแตนแก่ผู้ตี้เฮาฮักกั๋น คนตี้เฮาฮักนั้น ก็คือป้อแม่เป๋นต้น จะมีใผพ่องตี้เป๋นลูกบ่ฮักป้อฮักแม่เนาะ ส่วนมากลูกจะต้องฮักป้อฮักแม่ เพราะว่าป้อแม่มีบุญคุณแก่ลูก โดยเฉพาะอย่างยิ่งแม่ได้อุ้มท้องมา เป๋นเวลาเถิง 9 เดือน 10 เดือนนี่เนาะ ตุ๊กข์ยากลำบากขนาดไหน ใผบ่มีต๊องก็บ่ฮู้ คนตี้มีต๊องเถิงจะฮู้เนาะ เพราะฉะนั้นเฮาก็ต้องนึกเถิง คนตี้เฮาฮักเป๋นอันดับแรกก็คือป้อแม่ นะ เป๋นอันดับแรก เพราะว่าป้อแม่นั้นเป๋นผู้ตี้มีความผูกพัน นะ มีความผูกพันโดยฐานะ คือเป๋นญาติ เป๋นมิตร เป๋นสหาย ภายในครอบครัวนั้น เฮาหื้อป้อหื้อแม่แล้ว เฮาก็ก้อยแบ่งเอาไปหื้อผู้อื่นแถม ต๋ามสมควรแก่ก๋ำลังของตนเอง เฮาบ่ใจ้หื้อแต่เฉพาะแต่ป้อแม่อย่างเดียว เฮาจะต้องเสลี่ยเจือจันเอื้อเฟื้อเผื่อแผ่ หื้อไปยังผู้อื่น ผู้อื่นนั้นก็อาจจะเป๋นปี้ป้าน้าอา ญาติโกโหติกา ทั้งอยู่ตี้ใก้และอยู่ตี้ไก๋ หรือไม่ บ่ใจ้ญาติโกโหติกาของเฮา แต่เป๋นเปื้อนบ้านอยู่ใก้เรือนเคียงกั๋น ขอกฮั้วแดนเดียวกั๋น บางทีเฮาก็หื้อ มีหยังก็ยื่นปัน มีหยังก็หื้อไป นะ สมัยแต่ก่อนนี่ตี้บ่มีไฟฟ้านี่นะ ต๋ามกรม เสื้อกรมน้ำมัน กรมมัน น้ำมันมันแห้งมันขาด แต่ก่อนจะไปซื้อกาด เปิ้นก็ปิดเหียก่อนละ แล้วกาดก็มีบ่นักเหีย แล้วมืดค่ำมาเปิ้นก็ปิดเหีย ไปซื้อก็บ่ได้ละ เฮาจะต้องเยียะใด นั่นก็คือไปหาบ้านใก้เฮือนเคียง ขอยืมน้ำมัน ขอยืมน้ำมันก๊าซ เอากรมไป บ้านใก้เฮือนเคียงก็เอากรมมา เอาน้ำมันตี้ใส่ขวดมาถอกใส่หื้อ บางทีก็ว่าบ่ต้องยืม บ่ต้องยืมอะเน่อ อันนี้เอาหื้อไปเลย เนี่ย ว่าอย่างนี้ น้อยเดียวบ่ได้ บ่เป๋นหยัง บ่เป๋นหยัง เนี่ย ว่าอย่างนั้น นะ อันเนี้ยคือว่า ถึงแม้นว่าคนอยู่บ้านใก้เฮือนเคียงเฮา มันบ่ใจ้ญาติปี้น้องของเฮา แต่เฮาก็ถือว่าเป๋นบ้านใก้เฮือนเคียง ก็ถือเหมือนเสมือนญาติ ตี้จะต้องเปิ้งปะอาศัยกั๋น ยามตุ๊กข์ยาก ยามเจ็บไข้ได้ป่วยก็ดีนี่ บางทีก็เฮามีลูกมีเต้า มีญาติปี้น้อง แต่ก็อยู่ไก๋อะ อยู่ต่างอำเภอ อยู่ต่างจังหวัดปู้น บางทีอยู่เหียต่างประเทศปู้นอี้น้อง มันก็ต้องอาศัยบ้านใก้เฮือนเคียงนั่นแหละ เป๋นปี้เป๋นน้องเป๋นญาติตี้จะต้องมาผ่อกอยดูแลกั๋น นะ อันนี้นะ เพราะฉะนั้นใผก็ดีตี้อยู่บ้านใก้เฮือนเคียงกั๋น จะไปหาเรื่องหาราว ไปทะเลาะเบาะแว้งผิดเถียงกั๋นเน่อ นะ เฮาจะหันได้บางบ้านบางตี้เนี่ย บ้านใก้เฮือนเคียงกั๋น ขอกฮั้วอันเดียวกั๋น บ่ถูกกั๋น นี่ บ่ถูกกั๋น จ้ำจิหิว่าหื้อแก่กั๋น เล่าขวัญกั๋น บ่ผ่อหน้าผ่อต๋ากั๋น บืนปากใส่กั๋น เนี่ยนะ โอ้โหย อันนี้แหละคนเฮาเนาะ มันบ่เข้าใจ๋ เฮาต้องเอาคนบ้านใก้เฮือนเคียงน่ะกะเป๋นตี้เปิ้งตี้จั้งกั๋น เวลาคับขัน เวลาเดิ็กเดิ่งเกิ่งคืนอะ เฮาเจ็บต๊อง เอ้ย เอ้ย เอ้ยอะ ต้องไปฮ้องหาใผ ก็บ้านใก้เฮือนเคียงนั่นน่ะเนาะ ต้องฮ้องกั๋นหามา ไปหามดหาหมอ โทรศัพท์อะหยังไป หารถหาราง บางทีก็เอารถรางนั่นมาใส่ไปโรงพยาบาลเนี่ย ก็คือบ้านใก้เฮือนเคียงกั๋นนั่นแหละ เพราะฉะนั้นเฮาต้องเป๋นมิตรกั๋นนะ เป๋นมิตรกั๋นในบ้านใก้เฮือนเคียงนั่น อย่าไปทะเลาะเบาะแว้ง จ้ำจิหิว่าอะหยังหื้อแก่กั๋น หื้ออดรนทนอยู่ตวยกั๋น หนักนิดเบาหน่อยก็บ่ต้องถือสาหาโต้ษเนาะ ป่อยมัน นี่นะ มีของกิ๋นอันใดอย่างใดก็แบ่งสรรปันส่วนหื้อกั๋นไปนี่เนาะ ตี้ตุ๊ลุงเกยบอกเกยหยังมาก่อนๆ นะ นี่ นี่แหละ ปิยัญจะ อันนะปานัมหิ อันนะปานัมหิ แปลว่าในเวลามีข้าวน้ำ ย่อมต้องการคนที่รัก คนที่รักก็คือคนบ้านใก้เฮือนเคียง หรือญาติโกโหติกา ปี้น้องข้องป๋ายของเฮา จะอยู่ใก้หรืออยู่ไก๋ก็ต๋ามเนาะ เวลาเฮามั่งมีสีสุข ได้กิ๋นอะหยังก็ดี อันดี อันลำ อันแปลก บางทีเฮาก็ฝากไปหื้อแก่กั๋นนะ อย่างกับตุ๊เจ้าอยู่วัดเนี่ย ศรัทธาบางคน ลูกส้ม หัวมันอะหยังตี้ออกมาใหม่ๆ บ่แหนมกิ๋นเตื้อ เอาไปตานหื้อตุ๊เจ้าเหียก่อนเนี่ย เนาะ หื้อตุ๊เจ้าได้กิ๋นก่อนอี้ลอ นะ นี่ เป๋นอย่างนี้ ประเพณีนี่มาแต่เดิมเมินน่ะ เมื่อเฮายังบ่เกิดเนาะ นะ อันนี้ข้อนี้ก็มีอธิบายขยายความเพียงเต้าอี้ ทีนี้มาข้อตี้สอง ข้อตี้สอง ว่าจาใดข้อตี้สอง ข้อตี้สองนี่ว่า อัตเถ ชาเต จะ ปัณฑิตัง แน่ อัตเถ ชาเต จะ ปัณฑิตัง แปลว่า ในเมื่อเรื่องราวเกิดขึ้น ย่อมต้องการบัณฑิต แน่ นี่ เรื่องราวอะหยังอะตี้มันเกิดขึ้น บ่ว่าเรื่องอันไหน อะหยังอันใดอะ ตี้มันเกิดขึ้น นะ บัณฑิตก็คือบุคคลที่มีความรู้ความสามารถเนาะ คนใดก็ดีตี้มีความฮู้ มีความสามารถ เฮาก็เรียกว่าบัณฑิตนะ เป๋นคนตี้มีความประพฤติตี้ตั้งอยู่ในธรรมนะ ต้องเป๋นคนตี้มีความประพฤติตั้งอยู่ในธรรมตวย บ่ใจ้มีความฮู้ความสามารถแล้วแต่บ่ตั้งอยู่ในธรรมนี่ก็ยังบ่ได้จื้อว่าเป๋นบัณฑิตอะนะ นะ เพราะนั้นจะเป๋นบัณฑิตได้ต้องมีความรู้ มีความสามารถ และก็ตั้งอยู่ในธรรมด้วย นี่ บุคคลผู้เป็นบัณฑิตเนี่ย ย่อมเป็นที่ฮัก ที่นับถือ นิยม ชมชอบของคนทั่วไป นะ เพราะว่าต้านมีจีวิตอยู่ มีจีวิตอยู่ตี้จะเป๋นตี้พึ่งของคน นะ ด้วยก๋านกระตำคุณงามความดีแก่คน ธรรมตี้ทำ ธรรมตี้ทำ ตี้ทำตี้ตื่น ทำตี้พึ่งนะ แห่งบุคคลทั้งหลาย ธรรมตี้เป๋นตี้พึ่งของคนตังหลายเนี่ย มีอยู่ 10 ประก๋านเนี่ยเนาะ มีหยังพ่อง มีศีล มีพหุสัจจะ มีกัลยาณมิตรตา มีโสวจัสสตา กิงกรณีเยสุ ทักขตา ธรรมกามตา วิริยะ สันโดษ สติ ปัญญา นะ บุคคลตี้ปฏิบัติต๋ามธรรม 10 ประก๋านนี้แล้ว จะเป๋นผู้ตี้มีตี้พึ่งอันมั่นคงตลอดไป เพราะฉะนั้น บัณฑิตก็คือบุคคลที่มีความรู้ความสามารถ เป็นคนที่มีความปรารถนา หรือประพฤติดี ตั้งอยู่ในธรรม นะ บุคคลผู้เป็นบัณฑิตนี้ย่อมเป็นที่ฮัก ที่นับถือ นิยมชมชอบของคนทั่วไป เพราะว่าท่านเหล่านี้มีชีวิตอยู่เพื่อประโยชน์เกื้อกูล เพื่อความสุขของชนส่วนรวม เพราะฉะนั้น ในเมื่อเกิดเรื่องราวหยังขึ้น ย่อมต้องการบัณฑิตเป็นผู้วินิจฉัย แก้ไขเรื่องราวปัญหาต่างๆ ด้วยความเป็นธรรม หื้อสำเร็จเรียบร้อย เพราะมีความเชื่อมั่นในตั๋วบัณฑิต เนี่ย บางทีมีเรื่องมีราวหยังเกิดขึ้นเนาะ อย่างสมัยตะก่อนมา พุทธกาลก็ดี เมื่อหลังนั้นก็ดีเนี่ย เวลาใผมีเรื่องมีราวอย่างนี้ต่างๆ นี่นะ ทะเลาะเบาะแว้งผิดเถียงกั๋นเนี่ย บางทีเขาจะไปหาตุ๊เจ้าตี้วัดลอ ขอหื้อตุ๊เจ้าไกล่เกลี่ย ขอหื้อตุ๊เจ้าพูดจ๋าปราศรัยตัดสินหยังหื้อ เพราะตุ๊เจ้าถือว่าเป๋นบัณฑิต เป๋นผู้ตี้มีความยุติธรรมนี่เนาะ บางทีเฮาไปหาป้อหลวงกำนัน บางทีก็บ่ค่อยมีความยุติธรรมนะ เซิ่งเตื้อก็คนคนนั้นเป๋นญาติของป้อหลวงบ้าน หรือเป๋นญาติของป้อกำนันเนี่ย บางทีก็มีเรื่องมีราว ก็เปิ้นก็ต้องเข้าข้างญาตินะ จะเป๋นอย่างนั้น ก็เป๋นธรรมดา มันต้องอย่างนั้นน่ะเนาะ แต่ตี้จะหาคนดีจริงๆ ตี้มีความยุติธรรมนี่มันก็หายากเนาะ ส่วนมากมันจะเป๋นผลประโยชน์ เป๋นนั่นนี่ไปนะ แต่ว่าตุ๊เจ้านี่ส่วนมาก เปิ้นก็จะอยู่ในศีลกิ๋นในธรรมนี่ บ่อยากจะตัดสินตี้มันผิดพลาด หรือตี้มันผิดไปเนาะ มันก็จะบ่ดีอะ นี่นะ มันเป๋นอย่างนั้น สมัยก่อนนี่ไปอย่างนั้นน่ะ ไปหาตุ๊เจ้า ขอตุ๊เจ้าตัดสินหื้อ อย่างตี้อันตุ๊ลุงเกยเล่าหื้อฟัง ผัวเมียทะเลาะเบาะแว้งผิดเถียงกั๋นเนี่ย ผัวกิ๋นเหล้าเข้ามายังบ่ตันเถิงเฮือนเตื้อ อยู่ปากประตู๋บ้านปู้นละ เอิ้นมาละ ด่าหยังกั๋นมาละ เมียมันก็รำคาญ กิ๋นเหล้ามาทุกครั้งก็มาเดือดหอนันเฮือน มาว่านั่นว่านี่ อู้ลืมอู้เล่าอยู่หั้นน่ะ เมียบางทีก็รำคาญ เอ็กใส่ เลยเกิดปากเสียงผิดเถียงกั๋นขึ้น นะ ว่าอย่างนั้น ก็ไปหาตุ๊เจ้านั่นแหละ ตุ๊เจ้าก็มีกุศโลบาย อยากจะหื้อสามีภรรยากู้นี้ได้ถูกต้องโล่งต่อกั๋น บ่หื้อมีความทะเลาะเบาะแว้งผิดเถียงกั๋น ต๋ามธรรมดา เปิ้นเรียกว่า เอาขี้ฝอยใส่ไฟ เอาไฟใส่ขี้ฝอย มันไหม้ปุ๊บพุบพับกำเดียว อี้เนาะ เหมือนกับคนโกรธ คนเกลียด มันก็เป๋นฟืนเป๋นไฟต่อกั๋น ใส่กั๋น อี้เนาะ มันบ่เย็นน่ะ มันบ่มีน้ำมาหดต๋ามธรรมดา ไฟไหม้เฮาต้องใจ๊น้ำหดเนาะ เปื้อจะหื้อไฟมันดับ เปื้อหื้อมันคลายฮ้อนเนี่ยเนาะ ตุ๊ลุงเปิ้นก็เลยบ่เป๋นหยัง หื้อแม่ออกเอาน้ำใส่ขวดมา เดี๋ยวตุ๊ลุงจะมนต์หื้อ ว่าอย่างนั้น ตุ๊ลุงก็ว่าไป อันน่ะ นะโมตัสสะภะคะวะโต ว่าอย่างกำสูตรอะ อย่างเนี่ย แล้วก็เป่าลงในขวดหั้น นี่ แล้วก็ปิดฝา เอาหื้อแม่ออกไป บอกว่า แม่ออก ถ้าป้อออก ผัวของแม่ออก มันเดือดเข้ามา กิ๋นเหล้าแล้วก็เดือดขึ้นเฮือนขึ้นหอหยังมาน่ะ หื้อแม่อุ๊ยขะใจ๋เอาน้ำของตุ๊ลุงตี้มนต์หื้อนี่ อมไว้ นั่น เอาอมไว้เลย ห้ามกลืนน่ะ ถ้ากลืนนี่บ่ได้ มันจะบ่ศักดิ์สิทธิ์ ต้องอมไว้ อมไว้หั้นน่ะ นี่ ผลสุดท้ายก็คืออย่างใดอ่ะ ผัวมันเดือดมา มันบ่มีใผตอบแตนตอบมันน่ะ เพราะว่าเมียมันก็ดัก บ่ปากบ่อู้บ่จ๋าอะเนาะ เพราะอมน้ำอยู่ สุดท้าย ผัวมันก็ปากอยู่คนเดียว บ่มีใผตอบใผ ถ้ามันจะใดมันเมื่อยปากมันก่ะ มันมีใผนี้ มันก็เลยย้างดักไปอย่างคนเดียวอย่า นอนเนี่ยหลับไปอย่างคนเดียวอ่ะนี่ นะ เมียมันตึงปากบ่จ๋าสักกำอะ อมน้ำนั้นไว้อะนะ เนี่ย เรียกว่าตุ๊ลุงเปิ้นก็มีกุศโลบายอย่างเนี้ย ความจริงก็น้ำนั้นมันก็บ่ใจ้ป้องกั๋นอะหยังมากนักอะ เนาะ ก็มันจะไปตอบโต้จะใดเนาะ เพราะปากมันอมน้ำอยู่อะเนาะ เพราะฉะนั้นอันนี้ป้อออกแม่ออก เอาเป๋นตั๋วอย่างก็ได้ ถ้าป้อออกมันกิ๋นเหล้ามา มาเดือดหอนั้นเฮือน เฮาบ่ต้องว่า บ่ต้องปากหยังหื้อมัน ดักลูกเดียว เอาน้ำอมไว้ ผลสุดท้ายมันมีใผต่อเลี้ยงต่อเถียงมัน มันก็ดักไปคนเดียวมันนะเนาะ เออ อันนี้ก็ในสมัยก่อนเปิ้นใหญ่อันเนาะ เอาละ อันนี้ก็ได้ ได้อธิบายขยายความเนาะ ในภาษิตสองข้อนี้ก็ผ่านไป ก็คงจบเพียงเต้าอี้เนาะ ต่อไปก็จะได้ว่าเถิงนิทาน เพราะตุ๊ลุงมาทุกครั้งก็จะมีบรรยายธรรมะ แล้วเล่านิทาน และเตสน์ธรรมนี่เนาะ ก็เอามันได้หลายๆ อย่างนี่ไปได้ ฟังเถิงคนเฒ่าคนแก่ ฟังเถิงคนหนุ่มคนก๋ำ ฟังเถิงละเด็กละอ่อนเนาะ ฟังได้หมด เลือกฟังเอา ใผจะฟังอะหยังอย่างใด อันใด นิทานตี้จะเล่าต่อไปนี้ เรื่องนกเขากับสุนัขจิ้งจอก กับต้นมะม่วง กับต้นพุทรา หรือบะตันเนาะ ต้นบะตัน กำเมืองเฮาว่าบะตัน บะตันหน่วยใหญ่ๆ นะ บะตันคงนี่กั๋นเนาะ นกเขา สุนัขจิ้งจอกกับต้นบะตัน หรือต้นพุทรา วันหนึ่ง นกเขาบินมา นกเขาบินผ่านมา แล้วก็มาหันต้นบะตัน ต้นบะตัน หรือต้นพุทรานี่นะ ตี้ออกผล ออกหน่วยสุก หอมคึหอมคืนเต็มต้น ว่าอย่างนั้น แล้วก็สัตว์ต่างๆ ก็เก็บลูกบะตัน กิ๋นอย่างเอร็ดอร่อย มันหอมลูกบะตันเนาะ บะตันตั๋วใหญ่นะ อย่างเอร็ดอร่อยจ๋นหมด อี้หลอ จ๋นหมด ทีนี้เช้าวันต่อมา นกเขาจึงตัดสินใจ๋มาเฝ้าคอยอยู่ตี้ต้นบะตัน นี่ โดยตี้บ่ยอมออกไปหากิ๋นตี้ไหนเลย เพราะมันกึ๊ดว่า แถมบ่เมินบ่นาน ต้นบะตันก็คงจะออกผลเต็มต้นแถมครั้ง เพราะว่าอย่างนั้น มันก็จะเฝ้าอยู่หั้น เพราะว่ามันบ่ตันนกตังหลายเหล่านั้น เวลาบะตันมันหน่วยมันสุกมา นะ ทุกๆ วัน ก็จะมีสุนัขจิ้งจอกตั๋วนึ่ง มานอนก๋างวันอยู่ตี้ภายใต้ต้นบะตันนั้น และมันก็สังเกตนกเขาเกาะอยู่ตี้กิ่งต้นบะตันเป๋นประจ๋ำ หลายวันผ่านไป สุนัขจิ้งจอก ก็ยังคงหันนกเขามาเกาะอยู่ตี้กิ่งบ่ตัน กิ่งเดิมนั้นนะ มันเกาะอยู่กิ่งบ่ตันกิ่งเดิมนั้นน่ะ เหมือนกับทุกวัน สุนัขจิ้งจอกก็จึงเอ่ยถามขึ้นว่า ถามมันนกเขานะ ตี้มันจับอยู่ตี้กิ่งต้นบ่ตันนะ สุนัขจิ้งจอกมันจังมานอนอยู่ปื๊นหั้นเนาะ มันก็เลยถามขึ้นไง มันก็สงสัย ทำไมเจ้าไม่บินออกไปไหนเลย ไปหากินตี้ไหนเลย ข้าเห็นเจ้าอยู่ตี้ต้นบ่ตันนี่ก็หลายวันแล้ว ไม่เห็นเจ้าจะบินออกไปหาเหยื่อหาอะไรกินเลยนะ นกเขาก็จึงตอบกลับไปว่า ข้ากำลังรอต้นบ่ตันมันออกผลอยู่น่ะสิ ว่าอย่างนั้น แล้วเมื่อถึงตอนนั้นข้าก็จะได้กินลูกบ่ตันทั้งหมด แต่เพียงผู้เดียว นี่ลอ ก่อนๆ นะข้าบ่ตันเขา บ่ตันนกตังหลาย เขามากิ๋น ปากั๋นลุ่มมากิ๋น เนี่ย ข้ามาเมื่อลูนข้าบ่ตันเขา เขากิ๋นเนี่ยหมดเสียเสี้ยง เพราะฉะนั้นข้าก็จึงมาเฝ้าจับกิ่งต้นบ่ตันนี่เฝ้าอยู่ ว่าถ้ามันหน่วยขึ้นมาเมื่อใดอย่างใดข้าก็จะได้กิ๋น เนี่ย ว่าอย่างนั้น อันนี้ความกึ๊ดของนกเขา ต้องปี๋นึ่งมันก็หน่วยเตื้องเนี่ยเนาะ ว่าต๊อ จะได้โมมาอยู่หั้นไปได้กิ๋นหยังวะ เมื่อสุนัขจิ้งจอกได้ฟังกำตอบของนกเขาอย่างนั้น มันจึงตอบกลับไปว่า ข้าว่าเจ้าคงอดอาหารตายก่อนเป็นแน่ เพราะว่าเจ้าไม่มีตังค์อีกนะ อีกครั้ง ว่าอย่างนั้น นิทานเรื่องนี้ก็สอนให้รู้ว่า จงอยู่กับปัจจุบัน อย่าเสียเวลาไปกับการรอคอยอนาคตที่ยังมาไม่ถึง แน่ เช่นอย่างนกเขาเนี่ย มารอคอยหื้อบ่ตันได้หน่วย เป๋นปี๋ก็อยู่หั้นบ่ไป บ่ยอมไปหากิ๋นอย่างตี้ไหนอะ อันนี้เป๋นก๋านเข้าใจ๋ผิดอย่างนั้น ก็นิทานเรื่องนี้สอนหื้อฮู้ว่าอย่างเนี้ย จงอยู่กับปัจจุบันนะ อย่าไปเสียเวลาไปกับก๋านรอคอย เหมือนกับนกเขารอคอยผลบ่ตันตี้มันจะดอก ตี้มันจะหน่วยขึ้นมาแถมเนี่ย มันยังมาบ่เถิง มันเป๋นเรื่องของอนาคตนะ แทนตี้เฮาจะไปหากิ๋นหาหยังเยียะอย่างอื่นไปก่อนนะ เหมือนกับญาติโยมก็เหมือนกั๋น บางทีก็มัวแต่ไปอยู่ท่ารออันนั้นอันนี้ ว่ามันจะหยังหื้อ ผลสุดท้ายมันก็ใจ๊วันเวลาเมินอยู่เอียดเนาะ นิทานเรื่องนี้ก็มีคติสอนใจ๋ไว้อย่างนี้ ว่าเฮาจะไปกึ๊ดอะหยังในอนาคตว่าอันนั้นอันนี้มันจะเกิดขึ้น มันจะมีมา ไปอยู่คอยเฝ้ารออยู่อย่างนั้นมันเสียเวลา พี่น้อง มันเสียเวลา เฮาควรจะเอาปัจจุบันว่ามันเป๋นจาใดอะ อนาคตมันยังบ่ฮู้ มันยังมาบ่เถิง เมื่อใดก็บ่ฮู้ อย่างนี้เนาะ ก็มีละประการฉะนี้ จบ เว้ย เสียงก็บ่ปอใค่ดีเหีย เอ้า จ้างมัน มันเป๋นเรื่องของเสียง เดี๋ยวก่อนเน่อ ขอกิ๋นน้ำสักหน้อยก่อน เออ เอาเน่อ ต่อไปก็หื้อตั้งใจ๋ฮับฟังธรรม แปะขนคำผูกตี้ 9 เนาะ แปะขนคำผูกตี้ 9 เอา ถ้าพร้อมแล้ว ก็ตั้งใจ๋ฮับฟัง จะไหว้ก็ได้ บ่ไหว้ก็ต๋าม นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ ตะโต ปะรัง ราชา ปะโร ติตัง ปะโก สะเปตวาติ สาธะโว ดูราสัปปุริสะตังหลาย ตังญิงจายหนุ่มเฒ่า มีศรัทธาเก๊าเป๋นประธาน ต่างละกิจก๋านน้อยใหญ่ มีพร้อมใคว่นานา ปากั๋นมามวลหมู่ เปิดเครื่องอยู่ถ้าฟังธรรม จุ่งดาจ๋ำติดต่อต๋ามบาทข้อบาลีว่า ตะโต ปะรัง ราชา ดังนี้เป๋นต้น บัดนี้แด่เต๊อะ ตะโต ปะรัง ถัดนั้นไปบ่จ๊า ต๋นเจ้าฟ้าผู้บานมีใจ๋หันกำเศร้า ป๋องข้าเจ้าบุญนา ก็เรียกปโรหิตาผู้ใหญ่มาอยู่ใก้เร็วปัน แล้วไขปันถามเล่าว่า ดูราปู่เฒ่าเต๋มใจ๋ ต้านได้ไขกล่าวจี้หื้อแจ้งถี่อุบาย บัดนี้จายถ่อยไร้ มันยะได้จุอันอัน กันจักนำมันไปฆ่าหื้อคว่ำหน้าวำวาย คนตังหลายตั๋วดาวเตี้ยงจักกล่าวนินตาว่า กูนี่นาร้ายโหด เหตุมันบ่มีโต้ษอันใด ต้านจุ่งคะนิงในกึ๊ดเล่าหายังเก๊าอุบาย เปื้อหื้อมันต๋ายด่วนสั้น บ่หื้ออยู่มันไปนาน ปโรหิตาจ๋ารย์ผู้เฒ่าก็ก้มเกล้าอัญจุลีว่า ขอพระบูผู้มียศใหญ่ตกแต่งใส่อุบาย เรียกเขยตังหลายมวลหมู่มาพร้อมอยู่จอมกั๋น แล้วไขปันปลงขาดหื้อเป๋นผาสาทใสสี สูงงามดีหลายหลากเจ็ดจั๊น หากเป๋นตราตกแต่งดาเลิศแล้ว ประดับด้วยแก้วและแสง ติดคำแดงเรืองเลือ ผ่อจุเมื่องามต๋า ฝาผังกาจุห้องหื้อควักอาต้องอาลวงลาย มีรูปตังหลายน้อยใหญ่ คือรูปป่าไม้ดงดอน รูปกินนาร่อนแอ่นฟ้อน เป๋นกู้ซ้อนกินนารี รูปราชสีห์แรดจ๊าง เสือป่ากวางกว่างฟาน รูปนกดงดานพร้อมไขว่ รูปแม่น้ำใหญ่คงคา รูปขุนอินตาบุญกว้าง เป๋นเจ้าจ๊างเอราวัณ รูปสาวสวรรค์อยู่ฟ้า เล็งผ่อหน้าจุมปู ต๋ามประตู๋หน้าปล่อง ตกแต่งยองดูงาม หิ้งเด้งจำยายหยาด ยามลมมาปัดวาดปุ่นฟัง สร้างคนละหลังแข่งต๋า พร้อมถ้วนหน้าเจ็ดจาย 2 เดือนหน้าหมายเมียดไว้ หื้อพร้อมไขว่จุประก๋าน ใจ๊สมานต่ำจ๊า บ่มีไพร่ฟ้ายิงจาย คนเดียวดายกว่าจ้อย ซ้ำตกถอยอนาถา เงินคำคาหาบ่ได้ ตังเครื่องไม้ครัวแป๋ง แก้วและแสงก้ามาก อามันจักได้จากแดนใด เตี้ยงสุดวิสัยแต๊ไส้ คือเยียะบ่ได้ดีหลี เจ้าปุรีโยชน์ยาฟังกำกล่าวทูลสา แห่งโพธิ แห่งปโรหิตาผู้เฒ่า ก็กึ๊ดต๋าเล่าหันตัน จึงเลี้ยวปันนาปลงขาด บอกอามาตย์คนใน ว่าดูราขุนนาต่างใจ๋ ผู้แคว่นเมืองจุงแล่นผันผาย เรียกเขยจายน้อยใหญ่ หื้อมาพร้อมไขว่บัดเดี่ยว อามาตย์เร็วรีบฮาวต๋ามกำเต้าปันหมาย กั๋นเขยตังหลายมวลหมู่มาพร้อมอยู่จอมกั๋น เจ้าว่าหอจันนาธิราช ก็โอกาสไขจ๋าต๋ามปโรหิตาผู้เฒ่า ไขบอกเล่าอุบายหื้อเขยตังหลายน้อยใหญ่ ฮู้แจ้งไขว่จุคนคนก็มีหั้นแลนา เตปะนาจนาส่วนเขยหกคนปี้เก๊า ฟังเต้าเจ้าไขปานก็ปากั๋นรีบฮาวปอกสู่ดาวแดนต๋น รีบเร่รนแต่งฮางยังหมู่จ๊างปังปาย ล้อเกวียนหลายพร้อมไขว่ตังเครื่องใจ๊อาหาร คือข้าวสารหลายหลากตังจิ๊นนาตากปลาต๋าย พริกเกือหลายพร้อมเสี้ยงตังหมากเมี่ยงปูยา แล้วยกโยธาไพร่ไตนับอันได้ปอปัน รีบผายผันนาปลาพรากออกไปจากราชธานี เข้าดงเรเถื่อนทองไปรอดห้องแดนไก๋ โยธาในหิวหอด จึงแป๋งปางจอดเซาซา เถิงวันมาผู้เจ้าจุมเขยเก๊าหกคนก็หื้อรีบปนไพร่ไต เร่งตัดไม้ใหญ่งามต๋า เปื้อดังดาแต่งฮางต๋ามนายจ้างไขปาน พ่องก็ฟันนาพ่องก็ถาก เอาจ๊างลากนำมา เลยเป๋นฝาเป๋นแป้นต๋ามอันแก่นนาเดิมอ่อนแต่ง เป๋นกลอนกั๋นฝา เป๋นเจ้าฟ้าปันลม ไม้เป๋นปม แผ่ออกพ่องต้องคอกลวงลาย พ่องก็หมายเมียดไว้ยังเสาน้อยใหญ่นานา ตกแต่งดาจุสิ่ง ครบถ้วนยิ่งจุอันอัน เสี้ยงคืนวันหลายหลากเดือนนึ่งหากเป๋นหมาย หกเขยจายยศใหญ่ก็หื้อไพร่ไตโยธา นำเครื่องนานามวลหมู่ ปอกมาสู่เวียงใจ๋แล้วเร็วไวแต่งสร้าง ยังผาสาทกว้างเจียงคาน ต๋ามราชองค์ก๋านป้อไท้หากตกอาศัยวางปัน ตั้งคืนวันบ่จอด เดือนนึ่งรอดเติงมา ก๋านนานาน้อยใหญ่จึงเมี้ยนไขว้ดังใจ๋ เป๋นหอใจ๋ผาสาทหกหลังอาจเลียงยาย หกเขยจายผู้ปี้มีใจ๋กลี้เจยบาน ต่างจ๋าขานต่อถอย มีบ่น้อยหลายประก๋าน ก็มีหั้นแลนา ตะโต ตะมัตถัง ปะกาเสนตุ สัตถา อาหะ สัตถา อันว่าสัพพัญญูพระพุทธเจ้า ต๋นเป๋นเก๊าติโลกาจารย์ หันอัตตนิตานไปแจ้ง พระจึงแสดงเตสนา ว่า เต โสมนัสสัพพันตา หุตวา ดังนี้เป๋นต้น ภิกขเว ดูราภิกขุตังหลาย อันเป๋นสายอริยจาติ บ่ละขาดภาวนา ส่วนเขยพญาปี้เก๊าหกคนเล่าเป๋นหมาย นำหลีปนหลายไพร่ไต้ สร้างผาสาทใหญ่ใสสี บัวระมวลดีจุสิ่ง หกหลังยิ่งเจียงคาน ต๋ามราชโองก๋านเต้าไท้ หากตกใส่หวังปัน เขาปากั๋นจมจื้นปีติตื่นยินดี ต่างไขว่าตี้กล่าวอู้ว่าบัดนี้ หมู่เฮาราบ่เคืองกาแต๊โสด เตี้ยงป๊นโต้ษตังต๋าย ส่วนว่าจายต่ำจ๊า อันเป๋นเขยหล้าเฮารา บ่มีประจาไพร่น้อย เป๋นกู้ฮ้อยเตียมต๋น บ่มีรีปนน้อยใหญ่ ฮับจ้วยใจ๊กระตำก๋าน บ่มีผู้ชนาญฉลาด ควักกระแตมวาดลวงลาย เครื่องไม้หลายน้อยใหญ่หาบ่ได้แดนใด ไม้มีในป่ากว้างมันบ่มีจ๊างปังปาย ตั้งล้อเกวียนนาหลายจักลาก ออกมาจากดงตัน กั๋นเถิงวันมาไขว่ มันสร้างบ่ได้ดั่งหมาย มันเตี้ยงได้ต๋ายคว่ำหน้า ด้วยดาบกล้าคมบาง ต๋ามเจ้าหอขวางป้อไทย ได้บอกไว้เป๋นตรา จุมเฮาราจูผู้เตี้ยงได้อยู่เจยบาน สุขสำราญจื้นจ้อย มองต่ำก้อยหายหน เขยหกคนผู้ปี้ ต่างใจ๋กลี้โสมนัสสา ต่างใค่จะต่อถ้อยดูแควนเจ้า ดูแควนเจ้าหน่อพยอดซอยนานา ก็มีหั้นแลนา โส โพธิสัตโต ปะนา ส่วนโพธิสัตว์เจ้า ส่วนโพธิสัตว์น้อยใหญ่ อันเต้าไท้ปลงปันหื้อสร้างหอจันนาผาสาท เจ็ดจั้นอาจเป๋นหมาย กั๋นผันผายไปรอดเถิงตี้จอดเขหา ก็ใค่จะกล่าวอู้หื้อราชธิดาฮู้ต๋ามมี นางสมศรีหน่อเนาได้ยินเจ้าจ๋าไข มีสามีหรทัยต่ำก้อย ริร่ำถ้อยปริเวทนา ว่าเจ้าปาลาต๋นป้อบ่กึ๊ดต่อยาวไกล เต้ามีใจ๋โขดกล้า ใค่หื้อเขยละวำวาย แต่งอุบายเตื่อมซ้ำ มีพร่อมพร่ำหลายแสง บัดนี้ก็หื้อมาแป๋งผาสาทเจ็ดจั้นอาจ เรื่องไรปี้บ่มีใผสักผู้ จักมาเป๋นกู้เตียมต๋น บ่มีริปนน้อยใหญ่ ตังไพร่ไตรประชา จักอาสาจ้วยสร้างหื้อสมใฝ่อ้างคะนิงหมาย จ๊างปังปายน้อยใหญ่ อันจักลากไม้นำมา ตังจ๊างนานามวลหมู่ ผู้ฉลาดฮู้ปกแป๋ง ตังแก้วแสงก้ามาก จักเอามาจากแดนใด สูตรวิสัยลำมอก กึ๊ดบ่ออกหันโหน ปั้นดั่งต๋นแห่งปี้ เตี้ยงเถิงตี้วำวาย กั๋นปี้ต๋ายมุบมู น้องก็บ่อยู่เป๋นคน จักกะเรรนรีบห้าวป๋าวลง ดาวหวังใส หื้อต๋ายไปจอมปี้ หื้อเสี้ยงตี้หมองผลาญ หรือจักกิ๋นง่วนสารปิดร้าย หื้อต๋ายโดยง่ายบัดเดี่ยว หรือเอาเจื้อกเขียว บ่น้อย มัดคอห้อยเมื่อหมอน ยามอาวรณ์ถูกต้อง บ่มีปี้น้องวงใย ยามเข็ญใจ๋กั๋นยาก ปี้น้องพรากหายโหน ยามเมื่อต๋นตกต่ำ ต้านข้ามย่ำดูเบา ยามกวางเมาเป๋นบ้า บ่มีปู่ป้าต๋ายาย นางคิงผายอ่อนน้อย ลิร่ำถ้อยหลายประก๋าน หน่อโพธิญาณหนุ่มเนา ก็ล้มเล้าเอาใจ๋ ว่าดูราศีนุ่งไหว เหยน้องไทย น้องอย่าได้หมองขี อย่าไขว่าตี้นักโสด บ่มีประโยชน์อันใด ริร่ำไรเสียเปล่า หื้อตุ๊กตั๋วเก่าได้ดาย ควรกฎหมายชั้นถี่ หื้อแม่นตี้ต๋ามธรรม คนหนานำในโลก สุขตุ๊กข์โศกสูญกั๋น ต๋ามกรรมใผมันสร้างไว้ เว้นบ่ได้ดีหลี กั๋นบุญมีบ่ผ่อน แต่จาติก่อนล่วงหลาย บ่สูญหายปุดขาด มาต้องปาดตวยตัน ในปัจจุบันจาตินี้ เตี้ยงได้หันถี่ต่อต๋า หอพังกา ผาสาทกว้างใหญ่ อันเต๊าไท้จอมไตร หื้อปี้ไปก่อสร้าง เตี้ยงสมใฝ่อ้างคะนิงหวัง กั๋นปางหลังแต่ไท้ สร้างบาปไว้หนำหนา บาปตวยมาตอบสาย หื้อร้อนร้ายทารุณ สร้างหอมงคลผาสาท เจ็ดจั๊นอาจใสสี บ่บัวละมวลดีพร้อมไขว้ คือบ่เมี้ยนได้ดั่งใจ๋ ต้านจักนำไปค้ำค่า หื้อความหนาเมื่อมอน ปี้บ่อาวรณ์โศกเศร้า ย้อนกรรมตั๋วเก่าปามา ขอสีโสภาน้องจั๊น กึ๊ดสอดดันต๋ามราย ตุ๊กข์โศกหาหลายนั้นไส้ หมอนได้เป๋นยา ควรรอราถ้าผ่อ สืบติดต่อนานไป จักตุ๊กข์ใจ๋ค่ำเจ๊า ร้อนไหม้เอาหมองผลาญ หรือจักเจยบานจื่นจ้อย เมื่อวันสุดซ้อยมาเถิง บ่ควรร่ำเปิงว่าร้าย แล้วรีบย้ายต๋นหนี บ่ควรว่าดีล้ำโล้น แล้วแล่นล่นไปจู๋ หน่อสัพพัญญูหนุ่มเนา จ๋าล้มเล้าเอาใจ๋ หื้อสีนงไว้ยอดซอย หายต่ำก้อยหมองขี ก็มีหั้นแลนา โพธิสัตโตปิ อันว่าหน่อพระทศพลต๋นหนุ่มเนา ฮู้ว่าเขยเก๊าหกโขน นำริพลไพร่ฟ้า เข้าสู่ป่าดงขวาง จอดแป๋งปางอันใหญ่ ดาเครื่องไม้นานา เปื้อนำมาก่อสร้าง ยังผาสาทกว้างหอจันทร์ เสียงเนืองนั้นมีก้องสนั่น ฮ้องดงดาน เจ้าก็อธิษฐานกราบไหว้ เถิงเตปะไท้ปายบน อันเป๋นปี้ต๋นจาติก่อน บ่ยั้งหย่อนวันใด ว่าข้าแด่ปี้สายใจ๋ขิ้นข้า บัดนี้เจ้าฟ้าปาลา มีอาชญาตกใส่ หื้อข้าได้ปกแป๋ง ยังหอคำแดงผาสาท เจ็ดจั๊นอาจเรืองไร้ หื้อเร็วไวเมี้ยนจอด 2 เดือนรอดเป๋นหมาย กันสร้างถวายบ่ได้ บ่เมียนไขว้ต๋ามกำ ต้านจักนำไปฆ่า หื้อคว่ำหน้ามรณา ขอปี้สายต๋า อย่าจ๊ามาจ้วยข้าคำจาย น้องสุดปลายแห่งเจ้า แต่จาติเก่าเดิมมา หื้อเครื่องกาหายขาด ตุ๊กข์ไม้หมาดหายโหน หื้อจุมคนโลกใต้ ลือเล่าไว้เมินนาน หื้อต้าวผู้บานใจ๋หยาบ ได้ฮู้บาปและบุญ จักเป๋นกุณผาเสริฐ ผละเกิดตวยมา หน่อพุทธาหนุ่มเนาอธิษฐานดังเล่า ตึงวันก็มีหั้นแลนา ตะตาเตวบุตโต เมื่อนั้นเตวบุตรต๋นบุญกว้าง อยู่เสพสร้างเมืองสวรรค์ ฮู้ว่าน้องจอมขวัญจาติก่อน ตุ๊กข์ถั่งคอนถนัดใจ๋ ก็เลียวไวไปไว ซึ่งเต๊าไท้อินตา ว่าข้าแด่มหาราชเจ้า ต๋นเป๋นปิ่นเกล้าคงสวรรค์ บัดนี้จอมขวัญแห่งข้า ในลุ่มฟ้าเมืองคน ใจ๋มาวนกังแก๊น ตุ๊กข์ถั่งแน่นถมหนา ขอคุณาจ้วยก๊ำหื้อล่วงล้ำโพยภัย แล้วก็ไขบอกเล่า ตั้งแต่เก๊าเดิมมา หื้อขุนอินตาบุญใหญ่ ฮู้แจ้งไขว้จุอันอันนา ขุนสวรรค์เจ้าฟ้า เล็งผ่อหน้าจุมปู หันหน่อสัพพัญญูยอดซอย ตกต่ำก้อยหนานำ จึงเรียกวิสุกรรมบุญใหญ่ มาอยู่ใก้บัดเดี่ยวแล้ว จาเหลวกล่าวจี๊ หื้อแจ้งถี่สัพพัน ว่ากันเถิงวันสุดซ้อย อันต้าวใจ๋ถ่อยปันหมาย หื้อผันผายรีบหาว ลงสู่ดาวเมืองคนนะ กับหน่อทศพลน้อยนาฏ คือเนรมิตผาสาทใสสี หื้องามดีกว่าหมู่ก้าอันอยู่ย้ายกั๋น แล้วเร็วปันปิ๊กปอก อ้อยหน้าออกคืนมา กันขุนอินตาบุญกว้าง ไขกล่าวอ้างสุดกำ วิสุกรรมต๋นบุญใหญ่ ก็ฮับคำใจ๊อาสา แล้วก็ลาคืนสู่ยังตี้อยู่แดนต๋น ก็มีหั้นแลนา ส่วนเตวบุตรต๋นวิเศษ ปี้เจ้าน้อยเนตรหน่อพุทธา ฮู้ขีญาแจ้งถี่ มีใจ๋กลี้ยินดี ก็อัญจุลีกุมเกล้า ลาต้าวเจ้าขุนสวรรค์ แล้วก็เร็วปันบ่จ๊า ลงสู่นาปฐวี ยามร้อยตี๋เตี้ยงค่อน คนจุบ่อนเศร้าสา น้องเตียมต๋าจาติก่อน มีอยู่บ่อนแดนใด ก็เข้าไปในตี้หั้น บอกน้องจ๊านจอมขวัญ คือหื้อนิมิตผาฝันหันเหตุ ฮู้แจ้งเจตต๋ามมี แล้วก็หนีคืนสู่ยังตี้อยู่เมืองบน หน่อทศพลหนุ่มเนา ฮู้เงื่อนเก๊าความใน ก็จ๋าไขกล่าวอู้ หื้อราชธิดาฮู้จุอันอัน กันเถิงวันสุดซ้อย อันต้าวใจ๋ถ่อยกฎหมาย ก็ผันผายเตียวต่อง เข้าสู่ห้องเวียงใจ๋ แล้วเตียวไปตี้ไก๋ผาสาทใหญ่หกเขย แหงนหน้าเงยฉันผ่อ ว่างามแต๊หน่อเหลือหลาย เฮาก็หมายก่อสร้างตี้จิ่มข้างถัดไป ต๋ามเจ้าหอใจ๋ป้อไท้ ได้สั่งไว้เป๋นตรา เตี้ยงบ่งามหนำหนาเต้าอี้ เหตุข้านี้เดียวดาย บ่มีญิงจายไพร่ไต จูจ้วยใจ๊แตนต๋นหน่อทศพล ต๋นองอาจก้าวเสี้ยงขาดสุดปลาย แส้งปักหมายเมียดไว้ เขิงเจื้อกใส่เป๋นแนวเป๋นแถว ปักเป๋นแนวเป๋นจ้องแล้ว ลงส่องต๋ามลาย หกเขยจายปี้เก๊า หันยังเจ้าบุญมี ต่างไขว่าตี้เยาะเย้ย ว่ามึงจักเยียะได้สันใด บ่มีใผสักผู้จักเป๋นกู้เตียมต๋น ตูนำหลี่ปนน้อยใหญ่ ตังไพร่ไตประจา ตังจ๊างนานาหลายแหล่ นับอ่านแต๊หลายปัน ตึงคืนวันบ่ผ่อน บ่ยั้งหย่อนวางก๋าน สร้างเมินนานแต๊ใส่ จิ่งเหมือนได้ดั่งหมาย เหตุคนหลายน้อยใหญ่ มาจ้วยใจ๊อาสา มึงเอกาตั๋วเปล่า เถิงวันพูกเจ๊ายามงาย มึงเตี้ยงต๋ายมวยมาง เหตุบ่ได้สร้างพังกา ต๋ามอาชญาป้อไท้ หากบอกไว้สัจจัง มึงบ่มีหวังจักรอด เตี้ยงมวยมอดเป๋นผี ปูนผานีบ่แล้ว ยังนางแก้วสมศรี ผัวต๋ายเป๋นผีหนีป้าย ได้เป๋นแม่หม้ายหมองผลาญ หน่อโพธิญาณยอดซอย บ่ตอบถ้อยกำใด สร้างแสงเลียบเล็งไปหลายปอก ปักหลักออกเป๋นหมาย แต่ยามมาหงายเมื่อเจ๊า ตราบต่อเต๊ายามแลง ต๋าวันแดงก่ำลาค่ำลา ดาราป่าดงเขียว จิ่งปอกเหลวคืนสู่ ยังตี้อยู่เฮือนต๋นก็มีหั้นแลนา มัชฌิมายาเม สัมปัตเต กันกลางคืนนั้นมารอด เตวบุตรยอดวิสุกรรม ก็เยียะต๋ามกำบอกกล่าวแห่งต้านต๊าวอินตา เสด็จมาไวว่องลงสู่ห้องเวียงใจ๋ เรียบเรียวไววาวาด เนรมิตผาสาทใสสี เจ็ดจั๊นดีผาเสริฐงามล้ำเลิศเหลือใจ๋ รัศมีใสส่องตอง ไปรอดห้องไก๋ต๋า จุมพังกามวลหมู่ อันตั้งอยู่บนดิน แห่งต๊าวภูมินทร์น้อยใหญ่ บ่ว่าเมืองใก้และไก๋ บ่มีหลังใดเปรียบได้ พับแผ่นหนา พับแผ่นใต้ปฐวี ปฐพี กั๋นเนรมิตดีเมี้ยนแล้ว เตวบุตรแก้ววิสุกรรม ก็รีบไปไขกำบอกเล่า แก่หน่อพระเจ้าบุญนา แล้วไก๋กลาคืนสู่ยังตี้อยู่เมืองสวรรค์ ส่วนหน่อขุนธรรมาหนุ่มเนา กันลูกเจ้าเรืองไร้ก็ก้าไกลรีบฮาวเข้าสู่ด้าวปารา แล้วไก๋กล้าย้ายบาทขึ้นผาสาทเจียงคาน มีใจ๋บานจมจื้น ปีติตื่นเหลือหลาย เตียวผันไพชันส่อง ใคว่จุห้องพังกา แล้วลงมาปายไต เลียบลงไขว้หลายหน พัดเววนหลายปอก เข้าและออกหลายตี้ หันงามดีจุสิ่ง พร้อมถ้วนยิ่งจุอันอัน แล้วผายผันด่วนฮาวไปไหว้ต๊าวผาบปาลา ว่าบัดนี้นาผาสาทอันป้อธิราชปรงหมาย หื้อสร้างถวายนั้นใส่ หากเมี้ยนไขว้จุประก๋าน ขอพระผู้บานเจ้าป้อไปสั่นผ่อเล็งดู กันเจ้าบุญจูยอดซอย กล่าวเสียงซ้อยสุดกำ เจ้าหอคำธิราช บ่เสี้ยงขาดสงสัย จิ่งลุกเตียวไปสันส่อง ตัดหน้าป่องหอจันทร์ ก็เล็งหันผาสาทเจ็ดจั๊น อาจงามดี รัศมีใสส่อง ไปไขว่ห้องเวียงใจ๋ เต้าเปิงใจ๋บ่น้อย ย้อนผาสาทสร้อยคำแดง ปูนดีแยงจุเมื่อ บ่ฮู้เบื่อจ๋างใจ๋ เต้าจอมไตรบาปกล้า เต้าบอกว่า ดีดี แล้วก็รีบหนีเข้าสู่ยังตี้อยู่หอใน เหตุมีใจ๋ใคร่คา ยังเขยละคำใจ๋ ต๋ามอุบายกึ๊ดไว้ ป้อยบ่สมใฝ่กิตนา ส่วนหน่อพุทธาต๋นองอาจ ก็ย้ายบาทผายผัน จากโรงกั๋นไหวว่อง ปอกสู่ห้องเรือนต๋น บอกนางต๋ามนกิ๋นกู้ หื้อได้ฮู้ต๋ามมี ก็มีหั้นแลนา ปั้นดังเขยหกคนปี้เก๊ากั๋น รุ่งเจ๊าขวายมา ต่างก็สังกาหลายหลาก จุผู้หากอัศจรรย์ เหตุได้หันผาสาทเจ็ดจั๊น อาจใสสีหากงามดีกว่าหมู่ อันตั้งอยู่ใหญ่กั๋น ผ่อหอจันทร์ตั๋วสร้าง คนอวดอ้างงามต๋า บัดนี้นาหม่นเศร้า เป๋นดังของเก่าหลายปี๋ ดังกำกาลี ถ้อยไร้มาอยู่ใก้หงส์คำ ต่างไขกำต่อถ้อยมีบ่น้อยหลายประก๋าน ต่างหมองผลาญไม่หมาดตุ๊กต้องปาดหอระไทย ส่วนคนเวียงใจ๋ตั๋วดาว ฮู้แจ้งข่าวขี่ญา ปากั๋นมาพร้อมควาย ตังน้อยใหญ่ญิงจาย แวดใยยายสันผ่อ ออกปากล่อจ๋ากั๋น เสียงเนืองนันสะซ้าว ไขว้เขตดาวอาณา พ่องก็ว่าพังกา พ่องก็ว่าหอพังกา ผาสาทนี้ใส ดังเตปะไท้ปายบน มาบ่ดลก่อสร้าง หื้อสมใฝ่อ้างขนิงหมาย เหตุงามหลายลำมอก ตังปายนอกปายใน ผ่อตัดใดก็งามยิ่ง งามจุสิ่งจุอัน บ่เกยหันแต่ก่อน เจ้นปู่หม่อนต๋ายาย พ่องก็ว่าเขยจายผู้หล้า ฤทธีกล้าหนานำ ฮู้มนต์ยำวิเศษ สาตรเปตสับมาเดียว สับเสียว ตั๋วคนเดียวแต๊ใส ป้อยสร้างไว้เร็วไว จุมคนในโลกกว้าง ใผบ่อ้างเตียมตัน กั๋นนาเถิงวันปายหน้า เตี้ยงได้เป๋นเจ้าฟ้า ผาบปุมจุมปู คนมาดูหนุ่มเฒ่า ต่างยอกุณเจ้าหลายประก๋าน ก็มีวันนั้นแลนา นี่ที่ตังขีญา สังวนาวิเศษ จ๋าฮ้องเหตุสุวรรณแปะคำ ผูกถ้วนเก่า เตี้ยงได้เป๋นเจ้าฟ้า ผาบจุมปู คนมาดูหนุ่มเฒ่า ต่างก็ยอกุณเจ้า หลายประก๋านก็มีวันนั้นแลนา นี่ที่ตังขีญา สังวนาวิเศษ จ๋าฮ้องเหตุสุวรรณแปะคำ ผูกถ้วนเก่า ปางเตวบุตรเจ้าวิสุกรรม กำหน่อขุนธรรมน้อยนาฏ เนรมิตผาสาท ยอถวายจักจ๋าหลายต่อแท่ง คอคนเตศน์มันก็เลยแห้ง เหลือใจ๋ เหื่อและใค่ก็ย้อยศอกหน้า ตังป้อออกแม่ออกเจ็บหลัง นั่งท่าด่าฟัง ต๋อนนี้จิ่งนี้ทิตัง ก็เต้าอี้เต้านี้ก็บังคมสมเร็จเสด็จ แล้วเต้านี้ก่อนแล จบแล้วบ่ ธรรมแปะคำผูกเก๊า ปางเมื่อ ป้อพญาหื้อ เขยหกคนเจ็ดคน แป๋งผาสาทเจ็ดจั๊น หื้อแล้วใน 2 เดือน ว่าอย่างนั้น ปะโต้ เขยหกคน เก๋ณฑ์เอาหลีปนโยธา จ้าง ไปตัดไม้ในป่า เอาจ๊างลากมา เอามาเลื่อยมาซอยมาหยังต่างๆ สะหล่ามาเป๋นบ่ฮู้กี่คน จ้วยกั๋นไปกั๋นแป๋ง บ่เถิง 2 เดือน ได้เดือนป๋าย เสร็จเรียบร้อย ว่าอย่างนั้น โอ้โห เสร็จเรียบร้อย นี่ ก็เลยเอาปราสาทนั้นไปเรียงๆ กั๋นไว้ โอ้ งามเนาะ ทีนี้เขยหล้า เอ้ย เขยน้องหล้า ตั๋วคนเดียว บ่มีใผมาจ้วย มาเตื่อมมาตุ้ม จะเยียะจาใดเนาะ ก็ไปอู้หื้อเมียฟัง เมียก็มาขุ่นข้องหมองใจ๋ อินดูผัว ตั๋วคนเดียวจะไปแป๋งปราสาทหื้อแล้วภายใน 2 เดือนได้จาใดเนาะ ป้อคงจะใส่โต้ษใส่ต๋า คงจะนำเอาไปฆ่าแน่ๆ แล้ว ถ้าสูถูกป้อนำเอาไปฆ่านะ ข้าก็จะไปต๋ายไปตวย ว่าอย่างนั้น โอ้โห นี่เปิ้นฮักกั๋นแต๊เนาะ ข้าก็จะเอาเจื้อกมาผูกคอหื้อ ห้อยกับต้นไม้ตางเต็ง ก็บ่อั้นก็เอายาแลนเน็ตมากิ๋นนี่หรอ โอ้ แลนเน็ตมีอยู่ว่าสมัยนั้น ว่าอย่างนั้น ข้าก็จะต๋ายต๋ามไปตวยสูอี้โล โต้ หมุ่นหมองลอ เมียมันนะ เอ้า จะเยียะจาใดอี้โล ตั๋วคนเดียวบ่มีเปื้อนป้อง ป้อนี่กึ๊ดเสียว่าเฮาคงจะแป๋งบ่ได้ และเฮาก็คงจะมีโต้ษเถิงกับต๋าย ป้อจะต้องฆ่าหื้อต๋าย ว่าอย่างนั้น เมียมันก็ เอ้ย หม่นหมองหม่นเมี่ยงเนาะ ฮ่ำฮิฮ่ำไฮ เอาส่อกั๋น ว่าอย่างนั้น ผัวเมียนี่เปิ้นอย่างนั้นเนาะ ถ้าตุ๊กข์ตุ๊กข์ตวยกั๋นเนาะ ถ้าจะต๋าย สมัยบ่าเดี่ยวข้าบ่ต๋ายตวย สมัยก่อนเปิ้นต๋ายตวย สมัยบ่าเดี่ยวข้าบ่ต๋ายตวย ข้าจะเอาใหม่ ว่าอย่างนั้น อันนี้มันเป๋นอย่างนั้นนะ ทีนี้ก็ เขยหล้าก็เลยไหว้วอนหาปี้ ตัง หาปี้ตี้ไปเกิดเป๋นเตวบุตร อยู่สวรรค์จั๊นฟ้าเนาะ ขอหื้อมาจ้วยข้ากำเต๊อะเนาะ ปี้อยู่ตังไหนตี้ใด อยู่สวรรค์จั๊นฟ้าตี้ไหนอย่างใด นี่ ทีนี้พญาอินทร์นี่ส่วนมากนี่ ถ้ามีคนใจ๋บุญ บนบานศาลกล่าวยกมือไหว้อย่างใด ปรารถนาอย่างใดนี่นะ ตี้นั่งของพญาอินทร์นี่มันจะแข็งกระด้างนี่ลอ มันจะฮู้ได้เลย จะแข็งกระด้างและฮ้อน นั่งบ่ได้เลย แล้วพญาอินทร์ก็จะฮู้โดยทันทีว่า คนมีบุญขอความจ้วยเหลือ เปิ้นก็จะส่องทิพเนตรลงมายังเมืองมนุษย์ เนี่ย มาหันใส่เขยหล้านี่แหละเนาะ ตี้ก่อนสมัยก่อนอดีตเกยเป๋นน้องนะ ว่าอย่างนั้น ก็เลยสั่งวิสุกรรมเตวบุตรหื้อไปจ้วยเนรมิตปราสาท ว่าอย่างนั้น หื้อแล้วภายในวันเดียว เขยหกคนแป๋งได้เดือนป๋ายเนาะ เขยหล้า เตวบุตรมาเนรมิตหื้อ พับแพ็บกำเดียว อย่างกับหนังเนี่ยก็เนาะ แม็บ เนี่ย เปิ้นว่าของเนรมิตนี่มันวิเศษดีอะเนาะ มันตันอกตันใจ๋ดีนะ เพราะนั้นใผใค่เนรมิตอย่างใดก็หื้อทำความดีทำบุญไว้นักๆ ไหว้วอนหาเตวบุตรเตวดา เตวบุตรเตวดาก็จะมาเนรมิตหื้อเนาะ ปอเฒ่ามาเนรมิตหื้อเป๋นปราสาทงามเหลือเปิ้น งามเหลือหกหลังนั่นก่อน อยู่ตี้ไหน มับๆ ไม่ ปอเฒ่าเหมือนกับคำ เหมือนคำต้องแสงอี้เนาะ โอ้ ปราสาทใผนั่น งามแต๊งามว่าอี้เนาะ ของหมู่เขยหกคนนั้นเมื่อใหม่ๆ ก็งาม บ่าเดี่ยวนี้สู้ปราสาทเขยหล้าบ่ได้ ปราสาทของเขยหกคนเลยหม่นหมองไป เหมือนกับของเก่าอะ เหมือนกับของเก่าหลายปี๋ลอ ต้องสู้อันของเขยเล็กบ่ได้เนาะ เพราะเตวบุตรมาเนรมิตหื้อนี่เนาะ ของเนรมิตนี่ของติ๊บอะเนาะ งามกว่าหมด อย่างนี้ ก็เลย เขาก็เลยหายหมอง หม่นหมองกำเศร้า เขยหล้าก็เลยไปทูลหื้อป้อ ว่าปราสาทตี้ป้อหื้อแป๋งเสร็จเรียบร้อยหมด ขอหื้อป้อไปทอดพระเนตรผ่อ ป้อมันก็ลงมาอยู่ป่องเบญจรปราสาทผ่อลงไปเอกอะ โต้ งามหูงามต๋าแต๊ ต้องมาเมบเมบ แต่งผ่อเหียกำนี่ลง แล้วก็แทนตี้จะยกย่องสรรเสริญเนาะ เออ บ่ยกย่องสรรเสริญ ผ่อตั๊ดใดงามยิ่ง งามจุสิ่งจุอันบ่เกยหันแต่ก่อน เจ้นปู่หม่อนต๋าใหญ่ เออ ใผบ่อ้าง ใผบ่อาจ ใผบ่อ้างเตียมตันเนี่ย นั่นแหละเนาะ คนมีบุญ ได้ปราสาทงาม ป้อมันก็เลยบ่จ้างเยียะจาใดก็ผ่อ ผ่อกำเดียวนะ ก็แทนตี้จะยกย่องสรรเสริญ บ่ยกย่องนะ เออ จาใดจะฆ่ามันก็ฆ่าบ่ได้ มันบ่มีโต้ษ หื้อมันไปแป๋งปราสาท มันก็ซ้ำแป๋งงามกว่าเปิ้นหมดเนี่ยเนาะ เอ้า คนเฮายังบางอย่างว่านั่นเนาะ มันจะฆ่ากั๋นเป๋นอย่างอี้ นาตี้เต๊อะเนาะ ป้อเมียกับลูกจายมันบ่ถูกกั๋น ถ้าจะตั้งแต่หั้นมานะ เนาะ ตะฮอดบ่าเดี่ยวเนี่ย ถ้าจะเป๋นอย่างอั้นแต๊นะ อันนี้ก็เรื่องในสมัยก่อน สมัยเก่าก่อนเก่าเกี้ยเนาะ เขามาเล่าอู้สู่กั๋นฟังนะ ญาติโยมตังหลาย ธรรมนี่ถ้าเฮาฟังแล้วเฮาก็คงจะได้คติสอนใจ๋อะหยังหลายอย่าง บ่ใจ้ฟังเอาม่วนอย่างเดียวเนาะ เฮาฟังแล้วก็หื้อมันได้คติ อย่างกับเขยหล้าเนี่ย ทำไมถึงถูกเปิ้นไล่ออกจาก ปราสาทราชวัง หื้อไปอยู่ลอมนาลอมป่า ไปแป๋งตูบน้อยไว้อยู่ตวยกั๋น อันเมียเปิ้นก็ตวยไปอยู่เนาะ เปิ้นฮักกั๋นแต๊ มันเป๋นอย่างอี้ ตุ๊กข์ก็ตุ๊กข์ตวยกั๋น สุขก็สุขตวยกั๋น มีหยังก็ปรึกษาหารือกั๋น ผัวฮิก็หื้อเมียหา ผัวหาก็มีหื้อเมียฮักษาไว้ จะไปกิ๋นสุรุ่ยสุร่าย นี่ บางคนมันเป๋นอย่างอั้นเนาะ ผัวหาเงิน ฮิเงิน เยียะก๋านเยียะงาน แดดแดงแมงฮ้อง บ่ได้อยู่ได้ยั้ง บ่โทธัมโมสังโฆ ฮับจ้างอ้างบ่าย บางทีก็ไปเยียะของตั๋วเอง ได้ขายน้ำก๊าของขายอะหยัง ได้เงินทองมา ก็หื้อเมียไว้ เมียบางคนก็เปิ้นก็จ้างเก็บจ้างกิ๋น เปิ้นเอาไปฝากไว้ ไปหยังไว้ บอกหื้อกั๋นฮู้นะ แต่บางคนก็อย่างว่านั่นน่ะ ผัวได้เงินมาเต้าใดเอาหื้อเมีย เมียก็เอาไปกิ๋นง่ายจ่ายอวย เอาไปแต่งไปย้องไปนุ่งไปหยังนะ ผัวไปเยียะก๋านนี่ ห่อข้าวกับแคบหมูกับป๋าทูหื้อไป กับแก๋งกระด้าง เมียอยู่บ้านปะโต้ ปู๊นไปนั่งร้านก๋วยเตี๋ยว ไปนั่งร้านข้าวหนมเส้นปู๊น กิ๋นอย่างสบายอารมณ์อะนะ เนี่ย โอ้ เมียบางคนนี่เปิ้นนึกเถิงผัวแล้วเนาะ ผัวกิ๋นอันใดเฮาก็กิ๋นอันนั้น เนี่ย เปิ้นเรียกว่าเปิ้นอยู่ตวยกั๋นเนาะ เปิ้นฮักแปงกั๋นเป๋นกู้กรรมกู้เวร กู้บุญ กู้สร้างบารมีมาตวยกั๋นอย่างนี้ ก็อยู่ตวยกั๋นก็บ่เจ็บไข้ได้ป่วยอะหยังเนาะ บุญฮักษา เตวดาคุ้มครอง เป๋นหยังก็ปันหายลอ นะ บ่เดือดร้อนฮ้อนใจ๋อะหยัง ผัวเป๋นก็เมียก็ดูแลผ่อกอย เอาไปโรงพยาบาลไปหยัง ไปนอนเฝ้ากั๋นอยู่ลอ อย่างนั้นน่ะ แต่บางคนมันบ่อย่างอั้นลอ เมียบ่สบาย แทนตี้ผัวจะเอาไปโรงพยาบาล อุ้มลงรถ อุ้มขึ้นเตียง บ่อย่างอั้น นี่ บ่ใค่ใก้ บ่ใค่ก๋าย บ่ใค่ยุบ บ่ใค่กำ ตี้เมื่อแต่ก่อนน้อยปะโต้ ฮักกั๋นอย่างใดบ่เตื้อ พอแก่เฒ่ามา เล่นไปแหมอย่างละ นี่ อย่างนี้เนาะ เอาละ ญาติโยมตังหลาย ใผก็ดี มันเป๋นอย่างใดก็เป๋นคติสอนใจ๋ไว้ก็แล้วกั๋น เฮาก็เอาสิ่งตี้ดีๆ ไว้เนาะ เอาสิ่งตี้ดีๆ ไว้ใจ๊หื้อมันเป๋นประโยชน์นะ เอา ต่อไปจะได้ปั๋นปอนกั๋นนี่เนาะ แต่ลืมไปฮะ เอาเน่อ ปั๋นปอนนี่คงจะบ่ได้ฮ่ำอะหยังมากนักเน่อ เวลาน้อยเนาะ ก็ฮับปอนเน่อ ใผจะกรวดน้ำก็กรวดต๋อนตี้ว่ายะถาเนี่ย ยะถาเอาหื้อผี สัพพีเอาหื้อคน ว่าอย่างนั้น เพราะฉะนั้นเวลาจะกรวดน้ำก็กรวดต๋อนตี้พระว่ายะถา ยะถา วาริวหา ปูรา ปะริปูเรนติ สาคะรัง เอวะเมวะ อิโต ทินนัง เปตานัง อุปะกัปปะติ อิจฉิตัง ปัตถิตัง ตุมหัง ขิปปะเมวะ สะมิชฌะตุ สัพเพ ปูเรนตุ สังกัปปา จันโท ปัณณะระโส ยะถา มะณิ โชติระโส ยะถา สัพพีติโย วิวัชชันตุ สัพพะโรโค วินัสสะตุ มา เต ภะวัตวันตะราโย สุขี ทีฆายุโก ภะวะ อะภิวาทานะสีลิสสะ นิจจัง วุฑฒาปะจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พะ ลัง สาธุ นี่ เอ้า ปรารถนาเอา ใผจะอุทิศส่วนบุญกุศลไปหื้อใผอย่างใด มันอยู่ตี้เจตนา ปรารถนาเอานั่นแหละเนาะ เอาละ ต่อไปก็จะได้เปิดโอกาสให้แก่ญาติโยม ตี้ฮับฟังอยู่ใก้หรือไก๋ อยู่แห่งหนตำบลใด ฮับฟังเป๋นอย่างใด ชัดเจนแค่ไหน เสียงขาดๆ หายๆ หรืออย่างใด ก็โทรมาได้เลยเน่อ 0819934074 0819934074 อ้าว นี่มาละ สายตี้หนึ่ง อ้าว เจริญปอน ไหว้สาพระคุณเจ้า แม่ฟังอยู่เน่อ เออ แม่เรือนกะ เจ้า เออ แม่เรือนสันตอเนาะ เจ้า ชัดเจนดีเน่อ ชัดเจนดีเลยแม่นะ เจ้า ขึ้นดารุณีเจ้า ฟังตั้งแต่ต้นมาแล้วกะ เจ้า ตั้งแต่ต้นมาแล้ว เออ ดีละ ดีละ พอจ๋ำได้ก่อ จ๋ำได้เจ้า เออ เนาะ เจ้า เออ ผัวแก้วเมียแสงเนาะ เปิงแปง ผัวแก้วเมียแสง จ้อย นั่นแหละ เสียสละปอสัญญาใจ๋บาปเนาะ เออ นั่นแหละ มันค่ำลูกจายมันโล ค่ำลูกจายล่า เออ เนาะ มีลูกเจ็ดแปดคน ติดต๋ามตลอดเน่อ ขอบใจ๋ ขอบใจ๋ อนุโมทนา อนุโมทนา สาธุ เจ้า แม่เรือนแสนตอมาแล้วเนาะ เป๋นสายตี้หนึ่ง เอาสายตี้สอง มีใผจะเข้ามา เข้ามาแล้ว เออ เข้ามาใหม่ ไปได้ยัง เออ เจริญปอน ไหว้สาเจ้าตุ๊ลุง โทรมาจากบ้านห้องละปูนแม่เน่อ เออ บ้านห้องละปูน แม่สายทองนะ เจ้า แม่นแล้ว เออ สวดธรรมจักรก็จบ เออ เพลงอันตุ๊ อันเทศน์ก็ยาวเหมือนกั๋นนะเนาะ อะหยังก่อ สวดธรรมจักรก็สุดเป๋น 10 เล่มอะ ตุ๊ลุงยังเทศน์ธรรมบ่จบเลยเนี่ย โอ้โห สวดกั๋นตี้ไหน อันสวดทุกคืนเจ้า อ๋อ สวดทุกคืน ธรรมจักรนะ เออ เออ ดูหนังสือนะกะเจ้า มันยาวเนาะ อ๋อ มันยาว แม่ เจ้า ใช้เวลาเป๋นชั่วโมง อ้าว ขอบใจ๋ ขอบใจ๋ อนุโมทนา เจ้า สาธุ สาธุเจ้า ก็ไหว้สาเจ้า สาธุ สาธุ เอาสายตี้สองมาแล้ว เอาสายตี้สาม สายตี้สามก็มาแล้ว เจริญปอน เจ้า ไหว้สาเจ้าตุ๊ลุงคลายเครียด เออ แม่อุ๊ยอินสะเมิงมาแล้ว เจ้า ฟัง วันเดี๋ยวนี้ฟัง 99.50 ลำปูนนะเจ้า อ๋อ ฟัง 99.50 ลำปูนนี่เนาะแม่เนาะ เจ้า เจ้า ชัดเจนดีก่อ แม่วางมันสูญไปแล้ว เจ้า ชัดเจนเจ้า เออ กู้เตื้อฟังไหนอ่ะ แม่วางเรดิโอ เดี๋ยวนี้มันสูญกั๋นไปละ สูญกั๋นไปเหย เจ้า เออ นั่น ฟังบ่ม่วนละ ก็นะ ฟังอันสถานีใดตี้มันป้อยๆ ก็ไหลไปก่ะเนาะ เจ้า เจ้า อันใดป้อยก็ฟังนั่น เจ้า เป๋นก๋ำลังใจ๋ตุ๊ลุงอยู่นะเจ้า เออ ขอบใจ๋ ขอบใจ๋ อนุโมทนา สาธุ สาธุ สาธุเจ้า อ้าว แม่อินสะเมิงมาแล้ว แฟนรายก๋าน อ้าว สายต่อมา เออ อ้าว เจริญปอน ครับ ไหว้สาครับ ลุง เออ ป้อบุญธรรมครับ ครับผม เออ ฟังตั้งแต่ต้นมา ตรง นี้บรรยายตรงนี้นะ ชัดเจน ฮู้แล้วฮู้แถมครับ เออ เยี่ยมมาแน่เนาะ เออ นั่นก่ะ ฮู้ได้จัดดีครับ ฮู้ได้จัดดีเนาะ ครับ เออ ได้คติจัดดีอะ ดีละ ดีละ เออ ฟังตั้งแต่ต้นมากะ ครับ ตั้งแต่ต้น ตั้งแต่อันนิทานนู่นน่ะกะ เออ แต่ ครับ อ่ะ อนุโมทนาเนอะ ปู่บุญธรรม ครับผม อยู่ดีสบาย ไหว้สาครับ อยู่ดีสบาย เอาสายต่อมา ใผเข้ามาได้ เอามาแล้ว อ้าว เจริญปอน กราบไหว้สาเจ้าตุ๊ลุง อ้าว อันนี้สั่งใผนี่ เสียงแจ๋วนี่ แม่ศรีทอน เจ้า ฟังอยู่เจ้า ชัดเจนดีเน่อ เออ ฟังอยู่เจ้า ชัดเจนดีเน่อ เจ้า แดนดินถิ่นล้านนาเจ้า โอ้ แดนดินถิ่นล้านนา มันใก้หั้นน่ะเนาะ ชัดเจนดีละ เจ้า ฟังแต่ต้น ฮะ สบายดีก่ะ เออ อย่างนั้นน่ะ ใจ๋สบาย ปากสบาย ก๋ายยังอยู่ปะส่งปะเซ็งอยู่เดินก่อ ก็เลยป่อยมันฟื้นกั๋น ตุ่มมาเหลือน้อยเนาะ เออ นักอะ หนุ่มเหลือน้อย แก่มันนัก เจ้า เจ้า ลุง เออ นั่นแหละ เออ บ่เป๋นหยัง บ่เป๋นหยัง ตราบใดใจ๋ยังอยู่ สาธุ เออ ยินดี อนุโมทนาสาธุ แม่ศรีทอนโทรมาแล้ว ตางป่าตอง มานี่ เจริญปอน ไหว้สาครับตุ๊ลุง เออ ป้อหนานประเสริฐกา ครับ แม่นแล้วครับ ติดต๋ามฟังตุ๊ลุงอยู่ตลอดครับ จังหวัดน่านเนาะ ครับ อย่างชัดเจนเลยเน่อ ชัดเจนดีเนาะ ฟังตี้สถา ครับ ฟังตี้สถานีวิทยุ 102.5 ทุ่งคุณน้าน้อยนะครับ อ๋อ 102.5 อี้ ชัดเจนดีเนาะ ครับ ครับ อ๋อ เปิ้นถ่ายทอดไปเนาะป้อเนาะ ครับ ครับ เออ ดีแล้ว ดีแล้ว ยังชัดเจนเลยอะ ฟังตุ๊ลุงเทศน์ โอ้ เทศน์ก็ม่วนดี ฟังง่ายดีเนาะครับเนาะ ฟังคำสอนเนาะ เออ ขอบใจ๋เน่อ ขอบใจ๋ อนุโมทนา ครับ ครับ ก๋ำลังใจ๋หื้อตุ๊ลุงนะครับเน่อ ขอให้อยู่ดีมีสุขครับ เป๋นผู้ใส่ลูกหลานครับเน่อ รักษาฝากดีเน่อตุ๊ลุงครับ สาธุ สาธุ สาธุครับ ป้อหนานประเสริฐมาแล้ว จังหวัดน่าน อันนี้มาแล้ว เจริญปอน เจ้า กราบไหว้สาหลวงตา เออ แม่จงดี เมินแล้วนี่ บ่ได้ปะนี่ แม่นนะ เจ้า เออ นั่นล่ะ หลวงตาสบายดีขึ้นหรือยัง ก็สบายอยู่ ก็ยังเดินยังบ่ปกติเตื้อ วันพูกก็จะเข้าเจียงใหม่ไปหาหมอ ว่าจะไปเอ็กซเรย์สมอง ฮู้หยังฮู้เนี่ย ตี้มันอ่อนๆ เนี่ย มันเกี่ยวกับสมองนะ คือก๋านเดิน ก๋านอย่างนี้มันก็ปะส่งปะเซ็งอยู่ อย่างกับเป๋นบางครั้ง แต่ไม้เต๊าบ่เอาละ บ่าเดี่ยวนะ กั๋วมันย่าม ก็จำแข็งใจ๋เอา ลุกมาเมื่อเจ๊าก็เดินแวดวิหารสามรอบ รอบตี้นึ่งก็ภาวนาอิติปิโส รอบตี้สองสวากขาโต รอบตี้สามสุปฏิปันโน ยังแควนหน้อยเฮ้ย ดูเหมือนว่า เออ มันได้เดินเนาะ อ๋อ แต่มันยังบ่เต๋มร้อยเตื้ออี้บ่ดาย มันเกี่ยวกับกุ้งสมองอะ อาก๋านกล้ามเนื้ออ่อนแรงอะเนาะ เพราะฉะนั้นก็ตัดเกี่ยวกับเรื่องนิมนต์อะหยังทุกสิ่งทุกอย่างอะ งานตางอำเภอยังบ่ได้ไปเลย บ่ไปเลย คือเขาแตนไป เขาไป คือเลขาจัดก๋านหมดอะ อย่างวันนี้เปิ้นก็ไปเจริญพุทธมนต์ตวย อย่างตวยไปทำบุญตักบาตรตวยอะ ตี้อำเภอนะ เป๋นวันของราชก๋านตี้ 7 กั๋นเนาะ ราชก๋านตี้ 7 ครบ ตั้งนี้ไม่ยินใผว่าใด ครบ 100 ปี๋พอดีอะ ตี้เปิ้น 100 ปี๋ตี้สวรรคต เออ สวรรคตนั่นน่ะ เปิ้นก็เลยทำบุญแต่ละอำเภอแต่ละนั้นเนาะ อ๋อ ตางเมืองฝางนี่บ่มีก่อน เปิ้นนิมนต์พระไปตี้ว่าก๋านอำเภออะ ไปตักบาตรตวย คนก็นัก เจ้า อะ ตักบาตร เฮาก็บ่ได้ไป เห็นว่าตี้ อ๋อ ตี้ชาตี้หัวก็บ่ยังแควนเตื้ออี้เนาะ เออ ชาตี้มือก่ะ นิ้วมือ นิ้วมือนี่เบื้องซ้ายทุกนิ้วเลย ชาหมดเลย ชาหมดเลย แต่ฮู้คิงอยู่นะ แต่ว่าฮู้ว่ามันชา แล้วมันเข่ง เฮาแบมือ เหยียดมืออี้นะ หลังมือนี่เข่ง มันมีเหมือนกับว่ามีเส้นเอ็นเนี่ยมันจักกั๋นน่ะ คล้ายๆ อย่างนั้นน่ะ เออ นะ มันเป๋นอย่างนั้นแม่ มันบ่ฮู้ ถ้าหลวงต๋าบ่ได้กิ๋นยาไขมันก็เจ้า อะหยังก่อ ยาลดไขมัน เออ มีก่ะ โรงพยาบาลตี้เปิ้นหื้อมาน่ะก่ะ กิ๋นก่ะ เปิ้นหื้อฉันก่อนนอนอะหลวงต๋าเนาะ เออ กิ๋นอยู่ กำสี่ห้าเม็ด เอา หลายเม็ดก่ะ ตึงอันไขมัน ตึงเบาหวาน ตึงความดัน แต่ความดันอย่างนี้บ่ขึ้นอะ เฮาวัดผ่อละ อย่างละ แต่ว่าวันซืนนี้หมอเปิ้นมาตี้โรงพยาบาลเวียงป่าเป้า แล้วเปิ้นหื้อพระเณรไปตรวจไปหยังอะ เฮาก็ไป แล้วก็วันตี้ 4 นี่จะได้ไปฟังผล อ๋อ แต่ว่าของเฮานี่คงจะหลายโรคอยู่อะ หมู่นั้นก็จะหลายคนนะ เป๋นหลายโรค ตุ๊เจ้าอะ แต่เปิ้นก็จะฮักษา เปิ้นก็จะหยังหื้ออี้นะ มันเป๋นอันโครงก๋านของอะหยังเขานั่นน่ะ เปิ้นมาฮักษาเฉพาะพระเณรโดยเฉพาะนะ อ๋อ แต่โครงก๋านพระเทศน์ก็ ก็อั้นนะ เป๋นโครงก๋านของหมอของอย่างเนี้ย ตี้เปิ้นออกมา มีเอกซเรย์ปอด มีตรวจคลื่นหัวใจ๋ โรคตรวจสะปะ ตรวจเยี่ยว ตรวจหมดอะนะ หมายความว่าครบเนี่ย ครบวงจรนะ เออ ครบวงจร แล้วก็วันตี้ 4 ตุลานี่ เปิ้นหื้อไปฟังผล ว่าใผจะได้ฮักษาต่อก่ะ ใผจะได้อย่างใดก่ะ แต่วันพูกเฮาก็จะไปเจียงใหม่อยู่ ไป เพราะว่าอันหมอนัดไปเถอะแล้วเนาะ ตี้โรงพยาบาลสวนดอกนั่นแหละ ก็จะได้ไปต๋ามตี้เปิ้นนัด โรงพยาบาลสวนดอก บ่ได้ไปศรีพัฒน์ก่ะ มันคนตี้เนาะ เออ คนตี้มันอยู่ฮิมก่ะ อ๋อ ของต๋าเป๋นของสงฆ์เนาะ มันออกนี่ แม่นน่ะ ก็ณ หนนี้ว่าบางทีจะไปตี้ศรีพัฒน์ฮู้อี้นะ ถ้าไปเอกซเรย์สมองอย่างนี้ ก็ ต้องไปเจ๊าเนาะ เออ นะ เถิงมันจะเสี้ยงเงินเสี้ยงทองหน่อย ก็จ้างมันเต๊อะ เจ้า ถามเขาว่า 2-3 หมื่นหมดอะ เออ เป๋นหยังอี้เนาะ จีวิตสำคัญกว่า เดี๋ยวว่าอันเป๋นสงฆ์นี่เปิ้นฟรีใจ้ก่ะ เออ บ่ได้ เพราะว่าเป๋นของเอกชนเป๋นนี่ลอ ศรีพัฒน์นี่เป๋น อ๋อ โรงพยาบาล เป๋น ของเอกชน เป๋นของแพทย์รวมนะ เออ แพทย์รวม แต่ว่ามันอยู่ในเนื้อตี้เดียวกั๋นบ่ได้ เจ้า เป๋นคลินิก เออ คนมีเงินทั้งนั้นน่ะ ไปอย่างนั้นน่ะ อันหลวงต๋าอย่างตี้ว่า ฮะ เออ เงินของอัน อย่างจังหวัดกับของคณะนี่เปิ้นมีลอฮักษาอันสงฆ์เนี่ยเนาะ เปิ้นมีก๋องทุนลอ เจ้า อ๋อ บางคนมีก๋องทุนเวลาอาพาธเนี่ยเนาะ เปิ้นมีเงิน อ๋อ มันก็เป๋น ต้องเป๋นของรัฐนั่นแหละ ของรัฐบาล อ๋อ เป๋นหยัง ถ้าเป๋นของเอกชนนี่บ่ได้ ของเอกชนนี่เฮาต้อง ถ้าเฮาอันมีอันประกั๋นละ หมู่ประกั๋นจีวิตนี่นะ ประกั๋นอย่างนี้นะ ก็ไปแหมอย่าง ตางเพเปิ้นมีอะเนาะ เงินอาพาธก๋องทุนเนี่ย เออ มีก่ะ อันนั้นถ้าไปสวนดอกนี่บ่เสี้ยงอะ ถ้าไปสวนดอกก็บ่เสี้ยง ถ้าไปโรงพยาบาลป่าแงะก็บ่เสี้ยง ของรัฐบาลนี่บ่เสี้ยง ไปนอนกี่คืนก็ได้ ไปหยังก็ได้ บ่เสี้ยง เพราะว่าเปิ้นมีก๋องทุนนั่นเนี่ยก่ะ ถ้าเป๋นของเอกชนนี่บ่ได้ เสี้ยง นอกจากว่าเฮามีประกั๋นนั่นน่ะ เฮาก็บ่ได้ประกั๋น บ่ได้สักอย่างก่อน เคลมยากเลย ฟังผมจะทำอย่างเขาว่า มันตุ๊กยากเลยของ ALA อะ เออนะ ประกั๋นก็ บ่ได้ เอาโฆษณาบ่ได้ ถึงจะเคลมไม่ลำยากอยู่ เออ มีหลายขั้นตอนอยู่ นั่นก่ะ เขาว่ามัน เวลาเฮาต้องก๋านนี่ก็ยากตวยเหนะ เห็นไหม เขามาเอา เขามาไหว้เฮา เวลาเฮาจะเอาจากเขา เฮาต้องไหว้เขา เออ นั่นน่ะ เนาะ ปล่อยมันเถอะ จั่งว่ามันนะ แม่สบายดีก่ะ ป้อ เจ้า สบายดีเจ้า ช่วงนี้ก็ปักต้นสลาก ปักงานสลากเนาะ เออ วันนี้ก็บ้านสันทรายทองน้อย บ้านตี้อัน บ้านเหล็กอยู่เหมือนกั๋น อันนี้ก็วัดห้างต่ำจะมีกฐินอย่างเดียว อ๋อ อ๋อ แนวกิ๋นแนวไหนเนาะ อันนี้กฐินก็บ่เอาศาลา เออ บ่เอาอะ เอากฐินอย่างเดียว แล้ววันตี้ 1 ตี้ 2 พฤศจิกา อ๋อ เอาก่อนเลย 1 2 ตุลาจ้ะ พฤศจิกาก็หา ออกพรรษาแล้ว พวกใก้เดือนยี่ปุ้นน่ะ อ๋อ ออกพรรษาเดือนวันตี้ 7 แล้วก็หลวงตาจะกฐินวันตี้ 1 ตี้ 2 เออ ประมาณน่ะ วันเสาร์วันอาทิตย์อะ อ๋อ เจ้า มันเป๋นวันตี้ 1 ตี้ 2 พฤศจิกา ทีแรกจะเอาวันตี้ 2 ตี้ 3 ก็เพราะว่ามันเป๋นวันอาทิตย์วันจันทร์นี่เนาะ คนนั้น ลูกเต้าเข้าปั้นตี้อยู่ต่างจังหวัดต่างหยังก็มาก็บ่ได้ ฟั่งไปทำงานแหมเมาะเนี่ย มันดาวันอาทิตย์ แล้วก็ตานวันจันทร์ บ่าเดี่ยวนี้เลยถอยลงมา เอาดาวันเสาร์วันตี้ 1 ตานวันอาทิตย์เหีย นี่นะ แล้วก็คงจะบ่ได้นิมนต์หัววัดอะหยังตี้ไหนอะ คล้ายๆ ว่าตานเฉพาะเป๋นนั้น เนี่ย ศรัทธาเป๋นอย่างเนี้ย ตาน กฐินสามัคคีเนาะ กฐินสามัคคีก็มี มี แล้วนั่งของนั่นก็เจ้า ฮะ ของอันธรรมกายก็ เออ บ่มี ปี๋นี้น่ะ ไป เฮาเอาปี๋แล้วละ อ๋อ บ่ได้ ยื่นเส้นไปนี่เนาะ เออ เปิ้นก็มาถามเหมือนกั๋น แต่ว่าเฮาว่ามีคนจองไว้แล้วไอ้เนาะ ได้แล้ว คือกฐินนี่ก็เป๋นศรัทธาโยมของเฮาเนี่ยไปอยู่เจียงใหม่ พอดีแกจะตานกฐินอีกอะ จะเป๋นตาน แต่ก็หื้อศรัทธาจะหยังสมทบก็ได้ เปิ้นว่านะ เปิ้นจะตาน เออ เพราะว่าอันลูกเปิ้น ลูกสาวเปิ้นได้แฟนฝรั่ง อยู่อัน ต่างประเทศอะอย่างเนี้ย ทีนี้ โอ้ เปิ้นมีเงินเนาะ จ้วยหยังมาโดยตลอดอะ เจ้า เฮาจะแป๋งหยังก่อนเฮา คือ ก็เฮาเงือดก็เอาอะ เฮาก็เลยเกรงใจ๋เปิ้น เจ้า อย่างตี้เฮาอันจันล่างกุฏิเฮาอะ เฮาว่ายุงนัก ปะโท้ เฮาอยู่ต๋ำนี้ยุงขบ ก็มาแป๋งมุ้งลวดด้วยฮะ อันนั้นอะของเปิ้นนะ เสี้ยงหมื่นป๋ายอย่างโม้นี่ เออ นี่ก็โยมนี่ก็ เออ ดีเนาะ เจ้า โยมเสงี่ยม เสงี่ยมปทุมไทย เป๋นโยมของห้างต่ำเนี่ย เปิ้นไปอยู่เจียงใหม่ หลังซาฟารีเวิลด์อะ อ๋อ ไปตางปุ้น เออ วัดป่าตอง นั่นน่ะ เปิ้นก็ไปไปมามา เจ้า เออ ขอบใจ๋เน่อแม่เน่อ เจ้า เดินทางปลอดภัยนะคะ ขอบใจ๋ ขอบใจ๋ อนุโมทนา สาธุ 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 กราบไหว้สาเจ้า เอา ต๋อนนี้ได้แถมหนึ่งสายเน่อ ใผจะมา ได้หนึ่งสาย จะหมดเวลาละ อ้าว ขอสายนี้เป๋นสายสุดท้ายเน่อ อ้าว เจริญปอน เจ้าตุ๊ลุง เออ นี่โทรมาจากบ้านศรีตะพรศรีเตี้ย บ้านโฮ่งละปูนเด้อ เออ แม่สุแก้วเด้อเจ้า แม่สุแก้ว อ๋อ เจริญปอนเน่อ ผูกถ้วนเก้าแล้วเนาะ ผูกถ้วนเก้า แปดคำอะ เจ้า ได้ฟังนิทาน ได้ฟังธรรมกับตุ๊ลุงตั้งเมื่อเริ่มแรกแล้วเด้อ เออ แต่ เจ้า ดีเนาะ นกเขามันเฝ้าต้นบักกุ๊กขาอยู่นั่นน่ะเจ้า เออ นั่นค่ะ เจ้า เป๋นคติเตือนใจ๋เฮาเนาะ เอาปัจจุบันไว้ก่อน นั่นค่ะ เจ้า ขอบใจ๋เน่อแม่ ตุ๊ลุง ชัดเจนดีเน่อ คลื่น 98.75 บ้านห้วยจอกซากนะเจ้า ปาณาติปาตา เวระมณี สิกขาปะทัง คำพระสอน